사랑하는 가족이 사는 우리 집. 가족 건강을 위해선 우선 집안이 청결해야죠. 그러나 바닥 청소만 한다고 집안이 깨끗해질까요? 침대, 이불, 베개나 소파는 어떻게 청소하죠? 그냥 간단히 청소하고 오래되면 바꿔야죠. 햇볕에 틀든지 말리든지 하는데 한번 하려면 너무 힘들어. 그냥 베개잎만 빨아요. 속은 마땅히 청소할 방법이 없어서. 우리가 수시로 접촉하는 이렇게 많은 섬유 제품들 속에는 진드기를 비롯 대장균, 황색 포도 상구균, 살모넬라균 등 각종 유해 세균과 각질, 먼지가 엄청나게 많습니다. 이제 가족 건강을 위해선 새로운 청소 대책이 필요합니다. 그래서 탄생했습니다. 우리 집 건강 보디가드 버스틱. 팡팡팡 털고 쫙 빨아들이고 싹 살균까지. 버스틱으로 가볍게 밀어주기만 하면 청소와 살균이 동시에. 섬유 제품 전용 살균 청소기 버스틱. 진드기는 우리 집안 곳곳에 존재합니다. 특히 청결한 환경이 필수적인 어린이나 수험생, 노약자에겐 진드기 박멸이 필수. 진드기 박멸을 위해서는 직접 잡는 것도 중요하지만 진드기의 먹이인 각질을 제거하는 것이 더 중요합니다. 버스틱의 진동 펀치는 진드기를 잡아들이는 동시에 미세한 각질까지도 깨끗하게 포집합니다. 진드기도 잡고 먹이도 없애고 우리 집 진드기 킬러 버스틱. 버스틱은 4단계의 강력한 청소 기능으로 깨끗한 청소와 살균을 책임집니다. 첫째, 털면서 분해한다. 분당 3600회의 초고속 강력 타격 펀치가 각종 먼지와 세균, 진드기를 털면서 잘게 분해합니다. 둘째, 강력한 흡입 기능. 450W의 저소음 강력 모터가 털리고 분해된 진드기와 세균, 먼지를 쫙 빨아들여 깨끗이 제거해줍니다. 셋째, 강한 살균 기능. 흡입구 앞뒤로 배치한 UVC 램프의 이중 살균 기능과 리플렉트의 집중 살균 기능으로 각종 세균을 더 확실하게 박멸합니다. 넷째, 확실한 포집 기능. 먼지는 물론 세균까지도 걸러주는 고효율 필터를 채택하여 세균과 먼지를 확실하게 걸러줍니다. 물 세척이 가능해 필터 청소도 매우 편리합니다. 버스틱이 지나간 자리엔 가족 건강이 남습니다. 우리 집 건강 지킴이 버스틱. 더욱 편리하고 안전하고 아름답게 버스틱. 첫째, 필터 장착 알람 기능. 자동 감지 센서가 먼지통이 올바로 장착되는지를 알려줘 사용자의 안전과 청소기의 기능을 보호해줍니다. 둘째, 자동 정지 기능. 5분 이상 사용하지 않을 경우 자동으로 정지, 램프와 청소기의 수명을 연장해줍니다. 셋째, 고휘도 LED 디스플레이. 고휘도 LED 디스플레이 채택으로 동작 상태를 한눈에 알아볼 수 있습니다. 넷째, 원터치 기능 선택. 흡입, 살균, 두드림을 원터치 방식으로 선택할 수 있습니다. 다섯째, 바닥 감지 안전 센서. 바닥에서 3cm 정도 떨어질 경우 바닥 감지 안전 센서가 자외선 램프를 자동으로 꺼지게 해 자외선 노출을 방지해줍니다. 여섯째, 스타일리시한 휴먼 디자인. 인체공학적 저중심 설계와 스타일리시한 디자인으로 누구나 쉽게 사용할 수 있습니다. 더욱 편리하고 안전하고 아름답게 고객 중심의 고성능 기술 버스틱.
afraid of no ghosts. If you're seeing things running through your head, who can you call? Ghostbusters! An invisible man sleeping in your bed. Oh, who you gonna call? I ain't afraid of no ghosts. I ain't afraid of no ghosts. Who you gonna call? Ghostbusters! If you're all alone, pick up the phone and call Ghostbusters! I ain't afraid of no ghosts. I hear it likes the girls. I ain't afraid of no ghosts. Yeah, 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 yeah. 강렬한 태양, 대지의 바람, 그리고 어머니의 정성을 담았습니다. 버스티